ఫస్ట్ 2 రోస్ ఉన్నాయి కదా, ఈ సెకండ్ రో వరకు చూస్తే కనుక ఇవి వచ్చేసి మామూలుగా సిమెంట్తో చేసినవి ఇంటర్లాకింగ్ బ్రిక్స్. అండ్ దీనిపైన ఉన్నాయి మీకు ఆ కలర్కి ఈ కలర్కి డిఫరెన్స్ అర్థమవుతుంటుంది. ఇదంతా కూడా మట్టితో చేసిన బ్రిక్స్ అనమాట. సో ఇల్లు కట్టుకోవాలనుకునే వాళ్ళకి ఈ ఇంటర్లాకింగ్ బ్రిక్స్ అనేవి చాలా ఉపయోగపడతాయి. అందులో బాగా కూలింగ్ కావచ్చు, స్టాండర్డ్ కావచ్చు, సో ప్రతిదీ కూడా బాగా యూస్ఫుల్ అనమాట. హాయ్ ఫ్రెండ్స్, నమస్తే. దిస్ ఇస్ శివప్రసాద్ తాళ్ళపల్లి. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఓకే ఫ్రెండ్స్, అయితే నేను అనంతపురంకి దగ్గరలో ఉన్న జంగాలపల్లిలో అయితే ఉన్నాను. ఇవాళ మన వీడియో వచ్చేసిందంటే మట్టి బ్రిక్స్తో ఇంటర్లాకింగ్ బ్రిక్స్ అనేది మట్టి బ్రిక్స్. సో వాటితో అయితే కనుక ఇక్కడ అయితే కనుక ఇల్లు కడుతున్నారు. సో స్టార్టింగ్ నుంచి ఎండింగ్ వరకు అంతా చూపిస్తాను. ఇంకా లేట్ లేకుండా వీడియో స్టార్ట్ చేద్దాం. లెట్ స్టార్ట్ నౌ. ఓకే ఫ్రెండ్స్, ఇక్కడ చూస్తే కనుక అంతా కూడా మట్టితో చేసిన ఇంటర్లాకింగ్ బ్రిక్స్ అనమాట. సో వీళ్ళైతే పిల్లర్స్ వాడారు ఈ బిల్డింగ్ అంతా కూడా. సో ఇక్కడ చూస్తే కనుక స్టార్టింగ్లో పిల్లర్స్ ఉన్నాయి. అండ్ ఫస్ట్ 2 రోస్ ఉన్నాయి కదా, ఈ సెకండ్ రో వరకు చూస్తే కనుక ఇవి వచ్చేసి మామూలుగా సిమెంట్తో చేసినవి ఇంటర్లాకింగ్ బ్రిక్స్. అండ్ దీనిపైన ఉన్నాయి మీకు ఆ కలర్కి ఈ కలర్కి డిఫరెన్స్ అర్థమవుతుంటుంది. ఇదంతా కూడా మట్టితో చేసిన బ్రిక్స్ అనమాట. సో చూస్తే కనుక ఎక్కడ కానీ సిమెంట్ అనేది వాడకుండా వీళ్ళు ఇక్కడ వాడారు స్టార్టింగ్లో. అంతా కూడా ఇక్కడ సిమెంట్ లేకుండా అంతా కూడా ఇట్లా 1 by 1 అంతా కూడా స్టెప్ బై స్టెప్ వేసుకుంటూ పోయారు. సో ఫ్రెండ్స్ చూసారు కదా, ఇక్కడ ఇప్పుడు లోపలికి అయితే వెళ్దాము. మామూలుగా అయితే డస్ట్తో వేస్తే ఇలా ఉంటుంది అనమాట, కానీ వీళ్ళు మట్టి బ్రిక్స్ ఇవన్నీ వాడారు. సో వీళ్ళకి ఇంట్రెస్ట్ ఉంది కాబట్టి వీళ్ళ ఆలోచన తగ్గట్టుగా ఇక్కడ కింద 2 వరుసలు సిమెంట్ వాడారు, పైన వచ్చేసి మట్టి బ్రిక్స్ అనమాట. సో చాలా కూల్గా అయితే ఉంటుంది ఇది ఎండాకాలం వచ్చినా కూడా. అండ్ ఇట్లా లోపలికి వెళ్తే మనం లోపల స్టార్టింగ్లోనే మనకి హాల్ అయితే వస్తుంది అనమాట. ఇట్లా లోపలికి వెళ్తే ఇక్కడ కొన్ని సిమెంట్ బ్రిక్స్ అయితే ఉన్నాయి. అవసరమైన చోట ఇది పెట్టుకుంటారు. ఇంకా వాల్స్ అన్ని కూల్గా ఉండడానికి మట్టి బ్రిక్స్ అనమాట. సో ఇట్లా లోపలికి వెళ్తే కనుక మనకి ఇవన్నీ కూడా మట్టి బ్రిక్సే. ఇదంతా హాలు, ఇది కిచెన్ వస్తుంది ఇటువైపు. ఎన్ని బ్రిక్స్ ఉన్నాయి చూడండి. సో కాస్ట్ కూడా చెప్పాను కదా, 45 రూపీస్ అనమాట ఒక బ్రిక్. చాలా స్టాండర్డ్గా ఉంటుంది. మనకు భూకంపాలు వచ్చినా ఏమొచ్చినా కూడా చెక్కు చెదరవు అనమాట. ఇదంతా కూడా కిచెన్. సిమెంట్ వాడకుండా అంతా నీట్గా సెట్ చేసుకుంటున్నారు. తక్కువ ఖర్చుతో ఎక్కువ పని అయిపోతుంది. ఆలోచన బాగుంది. ఇది కొత్త టెక్నాలజీ అబ్బా ఇది. సో ఈ పిల్లని ఒకసారి పట్టుకొని చూసిన తర్వాత మీకు ఇంకా మంచి ఫీలింగ్ అయితే వస్తుంది అనమాట. ఇక్కడ వచ్చేసి వీళ్ళు కన్స్ట్రక్షన్ చేస్తున్నారు. హాయ్ బ్రో. హలో. హాయ్ రా. ఓకే, ఇది కట్టి ఎన్ని రోజులు అవుతుందన్న ఇదంతా కూడా? మొత్తం అంతా 3 రోజులు అయిపోతుందా? సో ఇదంతా కూడా 3 రోజులు చేస్తారనమాట. మామూలుగా అయితే ఇటుకలు పెట్టి దానికి సిమెంట్ పూసి అది ఆరేంత వరకు వెయిట్ చేయాలి కదా, అట్లేం అవసరం లేదు. ఇది వాష్రూమ్ అనమాట. ఇక్కడ డ్రెస్సింగ్ టేబుల్ లాగా ఇక్కడ డ్రెస్సింగ్ చేసుకొని అక్కడ మార్చుకోవచ్చు. నీట్గా అయితే ఉంది. సో ఇట్లా ఈ బిల్డింగ్ 3 రోజులు అయిపోయిందన్న. తక్కువ కాస్ట్, తక్కువ రేట్ అయితే, టైమింగ్ కూడా తక్కువ అవుతుంది. 3 రోజులే ఈ రోజు ఈ ఇంటి. నా పేరు శివ. శివ శివ నా ఇంకా తమిళనాడులో వచ్చిందన్న. నాకు 2 టీం ఉన్నారు. ఇక్కడ పని చేసినారు, వచ్చింది. సరే సరే, ఓకే, థ్యాంక్స్. సో మొత్తం బిల్డింగ్ని ఒక 3 రోజులు అయితే కనుక అయిపోగొడతారు. సో తక్కువ ఖర్చు, తక్కువ టైంలో ఎక్కువ పని అయితే చేస్తారనమాట. అండ్ ఫ్యూచర్ కూడా దీనివల్ల బిల్డింగ్ ఎంత కూల్గా ఉంటుంది, ఎంత దృఢంగా ఉంటుంది, ఎర్త్క్వేక్స్ కూడా రావు. సో ఇంటర్లాకింగ్ బ్రిక్స్లో మట్టితో చేసినటువంటి ఈ బ్రిక్స్ అయితే చూశారు కదా మీరు. ఈ బిల్డింగ్ అంతా కూడా మట్టితోనే. స్టార్టింగ్లో వాళ్ళు 2 వరుసలు మాత్రం సిమెంట్తో చేసిన బ్రిక్స్ అయితే పెట్టారనమాట. ఏది వాడినా కూడా బిల్డింగ్ అయితే కనుక స్టాండర్డ్గా అయితే ఉంటుంది. అందులో మట్టి వాడడం వల్ల ఏంటంటే ఎక్కువ కూల్ అయితే ఉంటుంది అనమాట. మట్టి ఇంటర్లాకింగ్ బ్రిక్స్తో చేసిన బిల్డింగ్ అయితే చూపిస్తున్నాను. ఇంకా ఇదంతా కూడా కంప్లీట్ అయిన తర్వాత కూడా మీకు చూపిస్తాను. ఓకే, ఇంకా ఇటు పక్క అంతా కూడా మొత్తం స్పేస్ వస్తుంది అనమాట. అంత కాంపౌండ్ వచ్చేసి ఇటు పక్క అంతా కూడా వాళ్ళు కార్ పార్కింగ్ కానీ ఇక్కడ ఏదైనా ఐటమ్స్ పెట్టుకోవడానికి కూడా బాగా అయితే కనుక నీట్గా డిజైన్ చేసుకున్నారు. సో అంతా తమిళనాడు నుంచి వచ్చి వర్క్ చేస్తున్నారు వీళ్ళు. చక్క చేస్తున్నారు, టైం వేస్ట్ అవ్వలేదు. సో ఎనీవే గైస్, ఈ కొత్త టెక్నాలజీ బ్రిక్స్ ఏమైతే ఉన్నాయో ఈ వీడియో చూసారు కదా. ఈ వీడియో నచ్చితే కనుక ఎవరైతే మన వాళ్ళు ఇల్లు కడుతున్నారో వాళ్ళందరికీ షేర్ చేయండి. అలాగే నచ్చితే కనుక సబ్స్క్రైబ్ చేయండి. ఓకేనా. ఇక్కడ ఏంటంటే ఓనర్ ఆలోచన తగ్గట్టుగా మీకు ఎలా కావాలంటే అలా చేసుకోవచ్చు అనమాట. ఇప్పుడు వచ్చేసి వీళ్ళు ఇక్కడ పిల్లర్స్ వాడారు. ఒకవేళ మీకు పిల్లర్స్ లేకుండా కట్టుకోవాలని కూడా కట్టుకోవచ్చు అనమాట. సో ఆ వీడియో కూడా నేను ఇచ్చాను డిస్క్రిప్షన్లో. ఒకసారి ఆ వీడియో కూడా చూడాలనుకుంటే కనుక ఒకసారి మీరు క్లిక్ చేసి చూడొచ్చు అనమాట. సో ఇట్లా పై వరకు అయితే కనుక ఇట్లా పెంచుకుంటూ పోవచ్చు. తక్కువ ఖర్చుతో ఎక్కువ స్టాండర్డ్గా అయితే కనుక మనం ఇంటిని అయితే కనుక నిర్మించుకోవచ్చు. సో ఇల్లు కట్టుకోవాలనుకునే వాళ్ళకి ఈ ఇంటర్లాకింగ్ బ్రిక్స్ అనేవి చాలా ఉపయోగపడతాయి. అందులో బాగా కూలింగ్ కావచ్చు, స్టాండర్డ్ కావచ్చు, సో ప్రతిదీ కూడా
బాగా యూస్ఫుల్ అనమాట. ఓకే ఫ్రెండ్స్, ఇక్కడైతే కనుక ఓనర్ గారు ఉన్నారు అనమాట, అన్నతో మాట్లాడదాము. ఆయన నమస్తేనా? నమస్తే. బాగున్నారా? మీ పేరు ఏం పేరునా? జంగాలపల్లి జీసీ నారాయణ. ఓకేనా, ఇప్పుడు వచ్చేసి ఈ మట్టి బ్రిక్స్ ఇదంతా కూడా వాడుతున్నారు కదా? వాడుతున్నాం. ఇంటర్లాక్ పిల్ల ఇది. ఇది మట్టి పిల్లతో తయారు ఉండాది. ఓకే, ఇక్కడ 2 వరుసలు ఎందుకు వేసుకున్నారు? ఇది కిందికైనా వేసినాం. అది అంటే కొద్దిగా స్టాండర్డ్ గా ఉంటుందని. అది స్టాండర్డ్, ఇది స్టాండర్డ్. ఇట్లా కిందికి 2 వరుసలు వేసినాం అంతే. ఇప్పుడు ఈ పిల్లతో కట్టించుకోవడం వల్ల ఉపయోగాలు ఏమేమి ఉన్నాయి మనకు? దీనికుండా కూలింగ్ వస్తుంది, తొందరగా పని అయిపోతుంది, ఏం ఖర్చు లేదు. ఊరికి పిల్ల ఖర్చు ఒకటి తప్ప ప్లాస్టింగ్ చేసేది లేదు, సిమెంట్ ఇసుక కలిపేసేది లేదు. ఊరికి ఒట్టి పిల్ల మాత్రమే ఊరికి బేర్చుకుండా పోయేది. 3 రోజులు 4 రోజుల్లోనే బిల్డింగ్ తయారైతుంది. ఓకే, ఇప్పుడు చాలా మందికి అపోహలు ఉన్నాయి, ఇసుక వాడాలి ఖచ్చితంగా అంటున్నారు. మరి అలాంటి వాళ్ళకి ఏం చెప్తారు? ఇలా ఇసుకను ఈ పిల్లకు తేడానే లేదు, సంబంధమే లేదు. ఇసుక అవసరమే లేదు దీనికి. ఇప్పుడు స్టెప్ బై స్టెప్ కట్టుకుంటాం, ఎక్కడే కానీ సిమెంట్ పోయలేదు మీరు తిన్నాక. అంటే అది సిమెంట్ పాలు 2-3-4 వరుసలకు అట్లా పైన దించితే కింది వరకు వస్తుంది. పక్క బాగోకుండా కూడా ఆ కింది వరకు అదే దిగుతుంది. సో అట్లా అనమాట. ఇప్పుడు మీకు రేట్ పరంగా అంతా కూడా బాగానే సరిపోయిందా? రేట్ పర్వాలేదు. ఇటుక పాలకు దీనికి అంత సరిసమానం అవుతుంది. ప్లాస్టింగ్ చేయాల్సిన పనిలే, ఇసుక అవసరంలే, కట్టడం కూడా అది ఎక్కువ రేట్ కాంట్రాక్టర్ ఇస్తే. ఓకే పెద్ద, అంతా బాగుంది. ఎప్పుడు స్టార్ట్ చేశారు మీరు కట్టేదంతా? 5 రోజుల కిందట స్టార్ట్ చేసినాము. ఇది 2-3 రోజుల్లో అయిపోతుంది. 2-3 రోజులకి అయిపోతుంది. సో మామూలుగా మనం కట్టుకోవాలంటే కనీసం 5 నెలలు, 9 నెలలు, 10 నెలలు మామూలుగా అయితే. అవును అయ్యా, ఇదంతా కూడా 1 నెల 2 నెలల్లోనే బిల్డింగ్ తయారు చేసుకోవచ్చు. ఓకే ఓకే. సో దీనివల్ల భూకంపాలు రావు? భూకంపాలు కానీ ఇంటికేం కాదు, ఏం కాదు. ఓకే, హౌస్ ఓనర్ గారి మాటలోనే విన్నాం అనమాట. సో అది మనకు ఆ పిల్ల కూడా మనకు తక్కువ రేట్లోనే వస్తుంది. ఇంట్రెస్ట్ ఉన్న వాళ్ళ స్క్రీన్ మీద నెంబర్ ఉంది, ఈసారి మీరు కాల్ చేయండి. చెప్పండి. ఇది ఎవరికి ఈ పిల్ల విషయము, ఈ పిల్ల యోగ్యత ఎవరికి తెలియక ఎవరికి ఇది ప్రాబ్లమ్స్ మాత్రం కనబడుతుంది. చూసి ఇప్పుడు మన వీడియో చూసి విజయవాడ నుంచి, చెన్నై నుంచి, అదే చిత్తూరు అంటే చెన్నై అటువైపు మన తెలుగు వాళ్ళే ఫోన్ చేస్తాం. వాళ్ళకి ఇందాక వీడియో కాల్ చూపించాను. ఇప్పుడు వచ్చేసి ఇప్పుడు కట్టేది చూపిద్దాం వీడియో అనేది చేస్తాం. అవునవునవునులే, అట్లా కూడా బాగుంటది కదా. అప్పుడు చూసే వాళ్ళు కూడా నమ్ముతారు. నమ్మడం వల్ల అది కట్టుకుంటే వాళ్ళకే బాగుంటది. అంతే కదా మరి. అట్లా ఇది అందులో మన జిల్లాలో లేదు ఈ పిల్ల. లేదు కరెక్ట్. మన జిల్లాలో కనపడలే, పిల్ల కనపడలే. అవునవును, మొన్నైతే గుర్తికి తీసుకున్నారు. ఇప్పుడు మన కాబట్టి టీకే కడతారు, అక్కడ కట్టేశారు. సో ఇంతకు ముందు అయితే మేము వేరే ఊరికి పోయినాం, ఆ ఊర్లో కూడా మొత్తం ఇల్లు కట్టేశారు. అవునవును, ఇక్కడ వాళ్ళు పిల్లర్ వాడలేదు. మీరు పిల్లర్ వాడుకుంటే దాని తగ్గట్టుగా మీరు చేసుకుంటారు. సో అది ఫ్రెండ్స్ ఇవాళ మన వీడియో. ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ఈ వీడియో మీకు నచ్చితే కనుక ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మళ్ళీ కలుద్దాం. దిస్ ఇస్ శివప్రసాద్ తాళ్ళపల్లి సైనింగ్ అవుట్. సీ యూ ఇన్ ద నెక్స్ట్. బై బై. థ్యాంక్స్ ఫర్